సో ఇది వచ్చి 28 నుంచి 30 రోజుల బేబీ బోర్డ్ అనమాట. ఇంకొంచెం టైమింగ్ కూడా బాగా అలవాటు పడుతుంది. అంటే కరెక్ట్గా చెప్పాలంటే ఒక 26 నుంచి 30 డేస్ లోపలే ఉంది. సో 30 కూడా రాలేదు ఇది. ఓకే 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 పైకి బాగుతుంది. దేవుడా చక్కలు తిరుగుతా. అయ్ ఏం చేస్తుండ్రా నువ్వు ఎక్కువ కాదన్ను పైన రట్టేసావు అనుకో ఈక బీకేస్తా. సో ఇది వచ్చి మనకు క్లియర్గానే కనిపిస్తుంది. ఫెదర్స్ కూడా కొంచెం ఫామ్ అయ్యాయి. జస్ట్ ఇంకొంచెం ఎగరాలన్నమాట. వెచ్చదనం కోసం వెతుక్కుంటా ఉంది. ఓకే కమ్ బేబీ కమ్ బేబీ కమ్ బేబీ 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 బేబీ. నా బాడీ అంతా ఎక్కేస్తాం. సో ఇది వచ్చి మీకు కరెక్ట్గా నేను ఇందా చెప్పినట్టు 28-30 డేస్ మధ్య ఉంది. సో ఇంకొక 5 డేస్ అనమాట ఎగురుతుంది. రెక్కలు కూడా ఆ హెడ్ దగ్గర మీరు గమనిస్తే మీకు ఈ బొచ్చు కూడా క్లీన్గా ఫామ్ అయిపోయింది. అంటే సైడ్స్కి రాకుండా నీట్గానే ఫామ్ అయిపోయింది. సో ఇది ఖచ్చితంగా 28-30 డేస్లో ఉంది. ఇది ఒక్క 5 డేస్ అనమాట. కొంచెం డిఫరెంట్ కలర్ వచ్చింది. ఎప్పుడు నేను ఈ టైప్ కలర్ చూడలేదు. అవునా అన్న దట్ మేడ మరీ చిన్నదిగా ఉందమ్మా. సో ఇట్లా అబ్బా వేలైతే గట్టిగా పట్టుంది. కొరకవు చిన్న బోర్డ్స్ కదా, వీటికి కొరికేంత మెచ్యూరిటీ ఉండదు. బట్ మనం ఆడుకోవడానికి. సో ఓకే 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 మళ్ళీ ఎక్కుతుంది పైకి. డై డై యాడికిరా యాడికి ఎక్కుతున్నా. నైస్ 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 నైస్. సో నేను ఇట్లా రెక్కల్ని తమాషాగా ఇలా పట్టుకుంటాను కాసేపు. అంటే ఒక రకంగా ఎక్సర్సైజ్ లాగా అనమాట. బాగుంటుంది. ఓకే వీటిని ఏంటంటే కొంచెం చేతిలో పెట్టుకున్నప్పుడు మనకు మాలిం అవుతాయి, లేకుంటే మాలిం కావు. కొంతమంది ఏం చేస్తారంటే కింద 2 ఈకలు బీకేసి సో అట్లాగా చూడండి కొరకడం చూడండి. అబ్బా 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 పట్టానంట. కూల్ కూల్. అట్టు వెళ్ళావంటే తప్పని పడతావు కింద. ఓకే సో ఇందులో పెట్టేద్దాం. కొరలు తింటుందేమో. ఆట బాగా మరిగితే